그 어둠과 점막은 시민과 함께 있었고 태초의 어둠과 점막이 있었다 그 어둠과 점막은 시민과 함께 있었고 나아가 나타나자 나에게로 왔다 태초의 어둠과 점막은 시민과 함께 있었다 태초의 어둠과 점막은 시민과 함께 있었다 태초의 어둠과 점막은 시민과 함께 있었다 아주 어릴 때부터 시청자 장애인이었어요 단지 조금 잔전시적 잔전천향이 조금 지문대였을 뿐이고 현실에서 보지 못하는 것은 꿈속에서도 절대로 보지 못해요 도쿄성 문이 돌다리 천천히 태어나서 한번도 별을 본 적이 없지만 한 번도 별이 있다는 것을 의심한 적이 없었다. 울고 싶으면 피. 소나기 올 때야. 피. 자 이렇게 피하면 느껴봅시다. 가장 값진 것을 보기 위해 잠시 화를 감고 있는 거다. 가장 잠든 것을 듣기 위해 잠시 귀를 닫고 있는 거다.